พายุเข้าแล้ว ฝนมาแล้วจ้า พี่น้องจ้า ฝนตกแล้ว เปิดสปริงเกอร์มาฝนตก สะเว้านี่ใส่กล้องแล้วย้ายขึ้นมาบน ฟ้าผลิตงานสองเที่ยวตัวนี้นะ เฉพาะจังดน มันจะเลี้ยงลูกกระทะตามผมพูดตัวไหนก่อน ค่อยขับไป เพิ่นเฮ็ดงานสองรอบ โอ้ย ซ้อนนี่กองข้างล่างแล้วแหละ ลองขับมันบ่ไปปะ เลยย้ายขึ้นมาเทิง เลยย้ายขึ้นมาเทิงเฮ็ดงานสองรอบ ฝนมาแล้วพี่น้อง ฝนตกแล้วจ้า บ้านเจ้าฝนตกอยู่บ่คะ ฝนตก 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 เฉพาะว่าคือโดนแท้ รถเป็นหยังบ่วะ ที่ไหนได้เพิ่นเอาใส่กล้องแล้วมันอันนี้เนาะ ไม้มันยาวแล้วบัดนี้ รถพัดเตี้ย รถพัดเตี้ย รถไปได้ อันนี้มันต่ำๆเลยนะ ต่ำอีหลีรถคันนี้ เอาเรือลงนะ กำลังลัดไป เอาไป หาแต่แนวเฮ็ดเนาะพี่น้อง หาแต่แนวยากให้เจ้าของนี่แหละ ยากพร้อมเสียเงินพร้อม ซื้อมัน 300 ได้ไหม แต่ชีวิตมันก็ยากเกินกระโดดกระเดียด เสื้อกระเด้งนี่มันดึงจอกไว้ป๊อดซะบ่ ต้นนี้แหละตัดหญ้าเลย มันจีด มันตัดสานกันอยู่ ต้นพุ้นน่ะง่ายงามพุ้นน่ะ แต่ละมุมงาม เอาไปจอง มันบ่ได้เลยนี่มันไทยเจ้าของบ้าน เฮ็ดหยัง พาไปจองอันนี้ พาไปจองกรุงเนี่ยเคยเห็นบ่ เคยเห็นอยู่บ่ มีแต่ไผบ้าน เพราะเลยมันจังใหญ่ นึกออกเลยเนาะ ไผก็เคยเห็นเลยเนาะ สานผาเนาะ พาไปตองนั่นแหละ เอาไปไผ่ขีด แต่ไปอ้อมเถียงมันก็เป็นตาอยู่อยู่ได้ พาไปตอง ซุมื้อก็บ่ค่อยมีคนเฮ็ด เขาซื้อพาไม่เหียเบิดแล้ว ซุมื้อนี่ เขาซื้อพาไม่เหีย พาไม่เหียก็จริง แต่บ่ได้นอนหัวหน้า พวกเพิ่นเข้ามานอนบ้าน เขา แม่ เขาไปนั่น โอ้โห นี่ขาดตลอดสองเถียงเลยว่าที่นอนนี่ บ้าน บ้าน นี่เดี๋ยวบรรยากาศ กุ้ย พี่ กุ้ย กุ้ย ไปหาพี่ นี่เลี้ยงข้างนั้นน่ะ ฝั่งนี้สิเป็นต้นเอง ต้น คันมันงาม มีดอกมันงามก็ยังเนาะ แต่มันนี่งาม เอาฝุ่น เอาฝุ่ยมาใส่มันเนี่ย มันบ่สู้หญ้า หญ้ากระดอกกระเดีย ตัดเห็นดินเลย เมื่อย เมื่อเขาไปก็แล่นมาไว้แทงกับบ้าหัวมันจะแทงว่ะ เดี๋ยวรถต้องสมุนว่ะ ป้าหนาดีเนาะ ตัดมันบ่ได้แม่นว่ามันหน่อยได้ไปตัดอยู่พุ้นน่ะ หลายหลาย ตัดจะใส่ โอ้ย ไปตัดอยู่ เฮาไปตัดอันเฮ็ดอันสวนอันเขาเฮ็ดเกษตรเด้ ไปว่าเขาเจ้าตัดไป ผัดตัดเทื่อละปุ่มมันหน่อยๆเนาะ เออ โอ้ย มื้อหนึ่งหลายร้อยลำอยู่เด้ เออ กลางกับบ่กลางกับไผวะ สามคน อันนี้ว่า 20 ลำยังเกือบสิแล้ว เบิดมื้อ เอาตะตองนี่ สามคนละมื้อละกอนะฮะ ไม่ มันเป็นงาม ถือไปคนละสองดวงนะ หมุนเบิดผ้าน่ะ ผ้าเจ้าของไม้อีก หลงลบวิดีโอพี่น้องเอ้ย ความจำโทรศัพท์มันหน่อย ว่าเขาลบนำถ่ายนำ ลบนำถ่ายนำ ว่าหลงลบวิดีโอต้นคลิป เซ็งเลย เพราะว่าถ่ายทางตั้งนำเด้ ถ่ายใหม่จ้าพี่น้องจ้า นี่แหละแก่มากะสิเลี้ยงไว้สิแหละ ปัดนั่งเฮ็ดจังสิได้เฮ็ดสบาย ได้เฮ็ดสบาย นี่ บ่ต้องเขาเลือกนะ แม่น เขาจับ มันจะ จับเอาตัวใหญ่มัน แม่น นี่คือไม้สร้างไผ่ที่เราไปซื้อมาแก่ๆ สิไปเฮ็ดสะพานข้ามคลองใส่ไก่กับเฮ็ดซุ้ม ซุ้มนี่พี่น้องสิ ลำใหญ่งามเลยดิ เลี้ยงไว้นี่แหละ พยายามเฮ็ดมันจังจับยาก ลำนี่ใหญ่คักเลย นี่เศษตีนมัน ตีนสะพาน ตีนสะพานนี่ต้องเอาเหง้ามันนี่มันแข็งแรง ตัดทาบแล้วก็ตอก ตอก ฝนก็กำลังลงเม็ดพี่น้อง ฝนกำลังลงเม็ด นี่เด้ เอาสิเฮ็ดอุโมงค์ตัวนี้แหละ สิบ่ฮอดสายไฟดอก สิเฮ็ดนี่ เฮ็ดแล้วก็สิมัดยอดตัวนี้มันขึ้น มันเริ่มยาวเริ่มงามแล้วพี่น้อง มันงามไวต้นเฟื่องฟ้าแล้วนี่ ขนาดเราบ่ค่อยได้บำรุงใส่ฝุ่นผุยดินมาได้นะ ทั้งพี่ยังเป็นเครือเลย สำหรับเฮ็ดอุโมงค์ อุโมงค์นี่แหละจ้า อุโมงค์เฟื่องฟ้าแหละจ้านี่ ลามขึ้นไป เดี๋ยวเราก็จะมีอุโมงค์ หนึ่ง สอง น่าสิเฮ็ดสี่เสาได้ หนึ่ง สอง สี่เสาแล้วก็สาน สาน สาน สานขึ้น สี่เสาแล้วก็สานขึ้น แล้วก็ตัดมาใส่กันเป็นอุโมงค์ บัดแล้วมันก็สิบาลานซ์กันได้บัดนี้ ป๊าด ต้นไม้ เมื่อกี้ถ่ายคลิประบบน้ำ เพิ่นว่าไปลงลบ งามอีหลีต้นนี่พี่น้อง ป๊าด ภูมิงามเลย ใบมันน่ะนะ งามคักเลย แดงอินเดียแดงล่ะ ต้นสวยนะ เดี๋ยวสิเปิดระบบน้ำให้เบิ่งกันเด้อพี่น้อง นางเฮ็ดเองเดินเองนะจ๊ะ ถ่ายแล้วรอบหนึ่งลงลบคลิป หญ้าอันอื่นน่ะลกถิ่มเบิด แต่บักมูน่ะแพงไว้พี่น้อง บักมูน่ะแพงไว้กิน เบิ่งนี่ ต้นดอกไม้แคมนี่ก็บ่ได้ถ่ายเบิ่งแต่โดนแล้วงามๆ ต้นนี้แฮงก็งามนี่ กามปูกำลังออกงาม นี่ นี่ก็งาม เต็มอยู่ มาเบิ่งบักมูเฮาพี่น้อง หน่วยใหญ่เด้ มีจักหน่วยวะ เอาไว้สองหน่วยก็พอแล้ว จังใหญ่ ฝนก็กำลังสิมา ไม้แห้งโรด น้ำสิได้เต็มสระข่อยไว้ นี่ ก่อนสิได้จ้าง กะเฮ็ดเองบ่ได้เด้พี่น้อง ตัดไม้นี่มัน เพราะว่าหยัง มันยากกันนะ ขนาดเพิ่นผู้ชายเฮ็ดให้เบิดมื้อยังบ่แล้ว ป๊าด มาเบิ่งความเขียว เบิ่งความเขียว เบิ่ง เฮ็ดหยัง นี่ ฝนอาจจะตกเพราะฝน แต่นี่เปิดสปริงเกอร์ให้เบิ่งพี่น้อง นี่ ความแฮงมันอาจจะฮอดต้นไทรเกาหลีพอได้นี่ แต่ฝั่งนี้บ่มี เดี๋ยวเฮาเบิดงบแล้ว เดี๋ยวเฮามีเงินเฮาจังต่อมานี่ ต่อสายอยู่ เพราะมันเป็นลานหญ้าเด้ มาใส่นี่หัวหนึ่ง แล้วก็ใส่อีกสองหัวพอ พาเบิ่งความแฮงของน้ำพี่น้อง แฮง เพราะว่าเป็นปั๊ม 2 นิ้วหั่นเด้ พายุมาแล้ว พายุมาแล้ว นี่ความแฮงนะ ทั่วฮอดต้นอะนะผู้ใด ทั่วเบิด ต้นน่ะก็ทั่วเบิด คักๆ บัดนี้ก่อนสิต่อสปริงเกอร์ ย้อนอีหยังพี่น้อง ย้อนว่า นี่ ดอกกระเจียว เขาสิได้หดดอกกระเจียวหั่นเด้ เห็นบ่ ความ ต่อไปก็สวนดอกกระเจียวก็สะดวกสบาย ปานฝนเลยจ้า ไม้ก็เรียงแล้วเรียบร้อยพี่น้อง เรียงแล้วเรียบร้อยจ้า บรรยากาศ ระบบน้ำก็เดินแล้วเรียบร้อย เฮ็ดหยัง เฮ็ดแล้วเฮ็ดทั่ว นางเฮ็ดให้หยังมันแล้วเบิด ลงเอยเบิด ก่อนเดือน 11 นี่ แต่อันนี้ก็แล้ว บ่ได้มีหยังเลยพี่น้อง คลองไส้ไก่ก็เหลือแค่สะพานออกไปนั่งเล่นตรงหัวเลข 9 แค่นั้นเอง แต่ว่าหญ้าอันต้นไทรเกาหลีมันกำลังสูง มันกำลังสีงามกับตัวนี้ งามกับตัวนี้ กับซุมไอ้ซุมต้นไม้นี่พี่น้อง สิตกแฮงๆ ก็บ่ตก ตกพอกระเทิน ตกพอแสะๆ ต้นล่ำซำนี่มันงามเด้อ เป็นสั้น เป็นสั้น เป็นสั้นนะ เพิ่นเอาลงให้เรียบร้อยใหม่พี่น้อง วันนี้ใช้เงินไป ค่าซื้อไม้ 300 ค่าจ้างเพิ่นอีก 300 กับค่านั่น 400 เบิดเงิน 700 จ้า เบาๆ ตะลำงามๆ เด้ อันนี้จะเอาทำเสาสะพานตัวแข็งๆ ใหญ่ๆ บ่แน่มื้ออื่นครับ บ่ได้ไปไส นางก็สิลงมือเฮ็ดเองนะคะ สิบ่ยาก สิลงมือทำเองเลยจ้า ซื้อตะปู ตอก อยากตอกมาแล้วก็ตอก ตอกพี่น้อง ว่าจะได้ส่ำนี้ เพิ่นก็ตัดเบิดมื้อ ตัดหญ้าใหม่ พี่น้องจ้า สู้ตายจ้า จะได้ฝากบรรยากาศไว้ส่ำนี้ สะออนต้นพร้าวมันใหญ่ไวพี่น้อง มาเบิ่งต้นพร้าวกัน เบิ่งอยู่ได้ก็สะออน คันฝนตกมาแฮงๆ นี่ ให้เกลือมันซึมลงพื้นดินนี่ มันได้กินเค็มแฮงใหญ่ไว แต่ว่าผงโรยน่ะเบิดแล้ว จะได้สั่งใหม่อีกแล้ว ย่านด้วงมาจัดการอีก ในต้นยังใหญ่คักเลยนี่ เพิ่งจะได้ 2 ปีเต็มเด้อนี่ 2 ปีกับ 1 เดือน 1 เดือนยังบ่ได้ฮอดซ้ำ ใหญ่แฮง ใหญ่แล้วก็งามพร้อม สิฝากบรรยากาศไว้สิ ตกลงมาแฮงในฝนให้เกลือค่อยละลายนี่ ต้นมะพร้าวค่อยใหญ่ไวๆ นี่ ฝากบรรยากาศไว้ส่ำนี้แหละเด้อจ้าพี่น้องจ้า สวัสดีเด้อ